హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వరంగల్ స్టేషన్లో ఉన్నాం. ఇప్పుడు ఇక్కడ టికెట్లు తీసుకుంటారు, క్యూ పట్టిరు. ఇది వచ్చేసేమో ఇక్కడ ఎమర్జెన్సీ అక్కడ ఉంటారు. ఇది ఎక్కువ శాతం ఇది అవుట్ సైడ్కి వచ్చేసి మనం వరంగల్ స్టేషన్, ట్రైన్ స్టేషన్. ఇక్కడ చూసుకుంటే అయినా 8:30 అవుతుంది టైం. బ్యూటిఫుల్ ప్లేస్ ఇది. వచ్చి ఎవరైనా కానీ ఇక్కడ నుంచి ఎటైనా వెళ్ళాలంటే విజయవాడ అయినా ఆంధ్ర అయినా ఎటైనా కానీ ఇక్కడ చూసుకుంటే మనకు చాలా పెద్ద కట్టారు. అన్ని లాంగ్వేజ్లలో ఉంది. చాలా ఇంకా మంచి క్యారెక్టర్లు చేస్తున్నారు. ఇక్కడ పిల్లర్లు వగేరా ఇక్కడ అయినాయి. ఇక్కడ మంచి బ్యూటిఫుల్ అందాలను చూడాలంటే ఇంకా ఎన్నో ఉన్నాయి. వాటర్ ఫాల్స్ ఉన్నాయి. ఇక్కడ పార్క్ ఉంది. ఇక్కడ ఎంతో చాలా బాగుంది. అది అంత పెద్ద ఉంది. చూడండి ఒకసారి. ఇంతకుముందు నేను తీసింది లోపట ఫ్రెండ్స్, ఇది బయట. ఇది కమాన్ వచ్చేసి ఇక్కడ ఇంకోటి ఉంటుంది ఎంట్రింగ్లో. ఇక్కడ ఆటోలు దొరుకుతాయి, మనం లోకల్లో కూడా తిరగచ్చు. ఇంకా ఫ్రెండ్స్, ఇక్కడ నేను ఇంతకుముందు చెప్పాను కదా ఆ గుట్ట మీద గుడి ఉంటుందని, అక్కడ ఉంది ఫ్రెండ్స్. అది కూడా నేను చూపిస్తా. మనము ఇక్కడ నుంచి ఇటు బయటకు వెళ్ళిన తర్వాత మనకి ఇక్కడ ఆటోలు దొరుకుతాయి లోకల్గా తిరగడానికన్నా ఎక్కడికన్నా. ఇది వచ్చేసి కమాన్ ఫ్రెండ్స్. కమాన్లో మనము చెప్పుకోవాలంటే చాలా ఉన్నాయి. ఇక్కడ వాతావరణంలో కూడా ఎంతో మంచిగా ఉన్నాయి ఫ్రెండ్స్. ఇది వచ్చేసి ఇది కమాన్ ఫ్రెండ్స్. మనకు అక్కడ గుట్ట మీద గుడి ఉంటుంది. చాలా ఎత్తుగా కట్టారు. మంచి వాతావరణం ఉంది ఇక్కడ, మంచి. ఓకే ఫ్రెండ్స్, ఇక్కడికి వచ్చిన తర్వాత ఇక్కడ మనము ఇక్కడ ఆటోలు చాలా పెద్దగా ఉంది, చూసుకోవచ్చు, రావచ్చు. ఇక్కడ ముందు మనము ఎమర్జెన్సీ కావాలంటే ఇక్కడ వాష్రూమ్ కూడా ఉంది ఫ్రెండ్స్. ఇంకా చూసుకున్నట్టయితే మనం ఇంకా ముందుకు వెళ్తే బస్ స్టాండ్. ఇది మనం స్టేషన్ నుంచి వచ్చేసి ఇక్కడ ఎప్పుడు వీడే ఉంటుంది. ప్రొద్దున ఇప్పుడు 8:30 అవుతుంది. ఇట్లనే మనం స్టేట్ వస్తే స్టేషన్ ముందే మనకు బస్ స్టాండ్ చూడవచ్చు ఫ్రెండ్స్. ఇక్కడ ఆటోలు అయితే ఆటో డ్రైవర్లు ఎంతో కష్టపడుతున్నారు అన్నయ్యలు. ఇక్కడ బస్సు వగేరా వస్తుంది చూడండి. ఇక్కడ మనం చూసుకున్నట్టయితే ఇక్కడ హోటల్స్, టిఫిన్స్. మనం ఇక్కడనే ముందు బస్ స్టాండ్ ఉంటుంది. చూసుకున్నట్టయితే మనకు అన్నీ అవైలబుల్గా ఉన్నాయి ఇక్కడ. ఇది బస్ స్టాండ్. ఇది బస్సులు కూడా అవైలబుల్. ఓకే ఫ్రెండ్స్.